బెంగళూరు విమానాశ్రయం నందు ఆపరేషన్ సింధూర్లో భాగంగా పాకిస్తాన్ యుద్ధంలో పెనుగొండ నియోజకవర్గం గోరంట్ల మండలం కల్లితాండ గ్రామానికి చెందిన వీర జవాన్ మురళీనాయక్ వీరమరణం పొందారు. జవాన్ పార్థివ దేహాన్ని బెంగళూరు ఎయిర్పోర్ట్ నందు సైనిక అధికారుల నుంచి సైనిక వందనం స్వీకరించిన అనంతరం అధికార లాంఛనాలతో పార్థివ దేహాన్ని రాష్ట్ర బీసీ సంక్షేమ చేనేత జౌళి శాఖ మంత్రివర్యులు శ్రీమతి సవితమ్మ గారికి అప్పగించిన సైనిక అధికారులు.